아파트 층간소음, 세응 보시면 되는데 응요가 술토라고 가정을 했을 때 세요가 임목이면 목극 토로 극을 하겠죠. 아니면 이게 응요라고 가정을 하고 응요가 세요를 수생목으로 생하거나 세효가 응요를 극하거나 세효가 임목인데 응요가 묘목이다, 같은 오행으로 이렇게 비화가 되죠. 뭐 이런 경우도 좋아요. 근데 지금 이점께 보시면 세효는 임목인데 응요는 신금이죠. 신금이 나를 이렇게 딱 때리잖아요. 그럼 내가 불편해지는 거예요. 세응의 상생관계. 근데 상생이지만 응효가 세효를 생하는 게 좋다. 그런데 같은 오행으로 비화가 되더라도 세효가 술토인데 응효가 진토다. 이거는 진술충이 된다. 이런 경우는 안 좋아요. 세효가 응효를 극하거나 응효가 세효를 생하는 경우, 그리고 같은 오행으로 비화가 되는 경우, 이 경우만 참고하시면 됩니다.